హాయ్ వ్యూవర్స్, వెల్కమ్ టు మై ఛానల్. ఇవాళ మిరియాల పాలు ఎలా చేయాలో చూద్దాం. కావలసిన పదార్థాలు: పాలు, మిరియాల పొడి, పంచదార. ఇప్పుడు ఎలా తయారు చేయాలో చూద్దాం. ముందుగా స్టవ్ మీద పాలు పెట్టుకుని అందులో పంచదార వేసుకోవాలి. హాఫ్ టీ స్పూన్ మిరియాల పొడి కూడా వేసుకుని అది పొంగే వరకు ఉంచాలి. పాలు పొంగిన తర్వాత ఒక్కసారి ఇంకా బాయిల్ చేసుకుని స్టవ్ ఆఫ్ చేసుకుని ఒక కప్లోకి ఫిల్టర్ చేసుకోవాలి. ఈ మిరియాల పాలు మనకి రొంప చేసినప్పుడు ఎర్లీ మార్నింగ్ ఏమీ తినకుండా ఈ మిరియాల పాలు కాసుకుని తాగితే రొంప తగ్గుతుంది. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్.